నేనులో ఉన్నటువంటి నేను, నీలో ఉన్నటువంటి నేనుని సరిగ్గా అవగాహన చేసుకొని, అర్థం చేసుకొని, ఈ రెండిటిని ఒకే గీత మీద గనక ప్రయాణం చేయించగలిగితే గనక అది నిజమైన స్నేహం అవుతుంది. అలాగే మనందరి మధ్య కూడా అందరిలోనూ ఒకే రకమైనటువంటి ఒక తత్వం అనేటువంటిది నెలకొంటలే మనకి. మిగతావన్నీ ఉన్నటువంటి వాటినన్నిటిని వదిలేసుకొని మనం ఉండటం అనేటువంటిది అక్కడ ట్రాన్స్పరెంట్‌గా ఉండగలగడం అనేటువంటిది ఫ్రెండ్‌షిప్‌లో ముఖ్యం. సో, ఆ ట్రాన్స్‌పరెన్సీనే యోగానికి ముఖ్యం. ట్రాన్స్‌పరెన్సీ ఉన్న చోటనే సాధన అనేటువంటిది మనకి సాగుతూ ఉంటుంది. ముందుకు సాగుతూ ఉంటుంది. మనం నిజంగానే స్నేహశీలురమా? ఓకే. మనం అనుకున్న మామూలుగా అనిపించింది ఏదో ఒక మనిషిని కనిపించిన వెంటనే ఏదో నువ్వు నా ఫ్రెండ్ అని చెప్పి అనడం సాధ్యం కాదు కదా! ఎందుకంటే ఒక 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 ఫ్రెండ్‌ని గనక, ఒక స్నేహితుడిని గనక మనం మన జీవితంలోకి తెచ్చుకుంటున్నామంటే, ఆ స్నేహం అనేటువంటిదంటే చివరి క్షణం వరకు కొనసాగితేనే అది స్నేహం అనిపించుకుంటుంది. అంతేగాని అవసరం కోసం ఈరోజు మాట్లాడి ఏదో ఒక మనస్పర్ధలు ఏర్పడ్డాయని చెప్పి వదిలేసుకుంటాం అనేటువంటిది స్నేహం కాదు. స్నేహం అనేదేంటంటే ఎప్పుడు చివరిదాకా కొనసాగాలి మనకి. చివరి క్షణం వరకు కొనసాగాలి. ఒకసారి మొదటి క్షణంలో ఎప్పుడైతే మనం కలుస్తామో, అక్కడి నుంచి ఆ చివరి క్షణం దాకా ఒకే రకమైనటువంటి స్నేహంతోటి ఉంటూ ఉండాలి. ఒకే రకమైనటువంటి వ్యక్తిత్వంతోటి ఇద్దరి స్నేహం సాగుతూ ఉండాలి. అదే విధంగా ఏంటంటే నేను ఎదుగుతూ నిన్ను గూడా ఎదిగేటట్టు చేయగలగటం అనేటువంటిది స్నేహం అవుతుంది తప్ప, నేను ఇలా ఉంటాను నువ్వు అలాగా ఉండు అనటం అనేది అక్కడ స్నేహం కాదు. అక్కడ రాదది. కాబట్టి ఈక్వలెన్స్ అనేటువంటిది కావాలక్కడ. ఆ ఈక్వల్ కావటం అనేటటువంటిది ఏంటంటే, ఒక ఇద్దరి మధ్య ఒకేసారి సాధ్యం కాదు. కానీ కలిసినప్పుడు కాకపోవచ్చు కానీ, కలిసిన తర్వాత మాత్రం ఆ స్నేహంలో ఒకరిని చూసి ఒకరం పరిణమిస్తూ ఉండటం, ముందుకు పోవడం అనేటువంటిది చాలా అవసరం. అప్పుడు తప్ప మనం మనది స్నేహశీలం, మనది మన వ్యక్తిత్వంలో ఆ ఫ్రెండ్‌షిప్ స్నేహం అనేటువంటి వ్యక్తిమత్వం అనేటువంటిది ఉన్నట్లు లెక్కలోకి రాదు. మనలోని అసూయకి ఎన్ని ముఖాలో మనకు తెలుసా? స్నేహం అన్న వెంటనే ఏంటి వెంటనే తర్వాత నేను తీసుకున్న సబ్జెక్ట్‌లోకి వచ్చి అసూయ అనేది చెప్తున్నాను. ఎందుకంటే అసూయ ఉన్న చోట స్నేహం అనేది ఉండదు. సింపుల్‌గా చెప్పాలంటే. ఎందుకంటే ఎప్పుడంటే అసూయ అనేది ఎప్పుడొస్తుంది? ఒకరిని ఒకరితోటి పోల్చి చూసుకొని వాళ్ళెక్కువ, వీళ్ళు తక్కువ అనేటువంటిది వారికి అది ఉంది, నాకు ఇది ఉంది. లేదా వారికి అది ఉంది, నాకు ఇది లేదు. ఇవన్నీ వచ్చినప్పుడు ఏమవుతుందంటే అక్కడ అసూయ అనేటువంటిది అది బాగా పేరుకుపోతూ ఉంటుందన్నమాట అది. ఎప్పుడైతే గనక అందుకనేంటి మనకి అసూయ అనేటువంటిది ఎప్పుడైతే ఒక మనిషిలో ఉంటే గనక అది అక్కడ స్నేహం అనేది సాధ్యం కాదు. తర్వాత అసూయ అనే దానికి ఒక గిరి గీసి ఇదే అసూయ అని చెప్పడానికి లేదు. ఎన్నో రకాలుగా అసూయ అనేది బయటపడుతుంటుంది మనిషికి. మనం చెప్పాను కదా! ఒక ఒక అంతస్తు సంపాదన బట్టి అసూయ ఏర్పడుతుంటుంది. లేతే గనక వాడు మెలిగే తీరు బట్టి ఉంటుంది. అంటే ఒక వ్యక్తిలా మనం ఉండలేనప్పుడు, ఆ వ్యక్తినే ఆ వ్యక్తి చాలా గొప్ప లేతే అదే కావాలి అనుకున్నప్పుడు ఏమవుతుంది అప్పుడేంటి మనలో మనకి మనంగా తక్కువగా అనిపిస్తూ ఉంటుంది. నాకు నేనుగా తక్కువ అనుకుంటూ ఉంటాను. కాబట్టి అంటే ఎదుటి వ్యక్తితోటి మనం కంపేర్ చేయటం అనేది మానేసినప్పుడు, అక్కడ అసూయ అనేటువంటి దానికి అవకాశం ఉండదు. ఏదైనా అవ్వచ్చును. అది ఒక ఫ్యామిలీ లైఫ్‌లో అవ్వనండి, లేతే ఒక నైబర్‌హుడ్ తోటి కానివ్వండి, లేతే ఒక ప్రొఫెషనల్ లైఫ్‌లో కానివ్వండి, ఈవెన్ యోగిక్ లైఫ్‌లో గాని ఎక్కడైనా కూడా ఏంటి మనం ఎక్కడ అసూయ చెందకూడదు. ఈవెన్ అంటే ఒక వ్యక్తి పరంగానే వ్యవస్థ పరంగా కూడా మనది మాస్టర్ యోగాశ్రమం, మన యోగాలయ అనుకున్నప్పుడు ఏంటంటే మనం కంపేర్ చేసుకొని ఇంకొక సెంటర్ తోటి కంపేర్ చేసి ఆ! వాళ్ళలాగా మనం లేకపోతున్నామనో, లేదా వాళ్ళకంటే మనం గొప్పగా ఎక్కువగా చేస్తున్నామనో, ఇటువంటి కంపారిజన్స్ కూడా అనవసరం. ఎందుకంటే ఎవరి పద్ధతిలో వాళ్ళు చేసుకుంటూ ఎళ్తారు. అందులో ఉన్నటువంటి ఒక మంచి అనేది ఏదైనా ఉంటే గనక మనం ఏదైతే ఆచరించాలి, ఆదరించాలి అనిపిస్తుందో అవి గనక మనం దాన్ని గనక పట్టుకోగలిగితే గనక అది చాలు మనకు కావాల్సింది. కాబట్టి వ్యక్తుల్లో అయినా, వ్యవస్థలో అయినా మనం చేయాల్సిందేంటంటే అందులో ఉన్నటువంటి జారిపోయే తత్వాన్ని కాకుండా ఎదిగే తత్వంతో ఏదైతే ఉంటుందో వాటిని మనం గనక రిసీవ్ చేసుకొని వాటిని మనం ఆచరణలో పెట్టుకోగలిగితే గనక ఆ విధంగా మనం గనక నడుచుకోగలిగితే గనక మనలో అసూయ అనేటువంటిది ఏమాత్రం ఎక్కడ ఏ విధంగానూ కనిపించదు. కాబట్టి అసూయకి ఎన్ని ముఖాల్లో మనకు తెలియదు. సో, కాబట్టి మనలో ఉండే అసూయ ఎన్ని రకాలుగా ఉంటుందనేది మనం ఒకసారి గనక రివ్యూ చేసుకుంటే ప్రశాంతంగా కూర్చొని ఒక గంట సేపు మనకున్నటువంటి ఫ్యామిలీ బాండింగ్స్‌లో గాని, లేకపోతే గనక నైబర్‌హుడ్ ఉన్నటువంటి బాండింగ్స్‌లో గాని, లేదా ప్రొఫెషనల్ బాండింగ్స్‌లో కానీ ఏ విధంగా మనం ఎక్కడెక్కడ మనం ఎలా ఉంటున్నామని గనక ఒక్కసారి మన లోపలికి మనం చూసుకోగలిగితే గనక మనకి స్పష్టంగా మనకు తెలుస్తుంది. మనలో ఉన్న అటువంటి అసూయ అనేటువంటిది ఏంటి అనేటువంటిది. అసూయ అంటే సింపుల్‌గా ఏంటంటే చెప్పాలంటే ఎప్పుడంటే అసూయ అనేటువంటి ఒక మనిషి గురించి ఒకటి ఆలోచించి ఇట్లా అనుకున్నప్పుడు, అది అనవసరం అనుకున్నప్పుడు అనవసరాన్ని వదిలేసుకుంటమే అసూయని తగ్గించుకోవడానికి మొదటి మెట్టవుతుంది. సో, ఆ విధంగా మనం అసూయ నుంచి మనం దూరం కావటం అనేది చాలా అవసరం.
మనం ఇతరుల్ని విమర్శిస్తూ మనం ఏం కోల్పోతున్నామో మనకు ఎరుక. అది ఇక్కడ నేను చెప్తుంది. చూసావా? మనేంటి ఒక వ్యక్తిని గురించి ఆలోచిస్తుంటాము. వాళ్ళ గురించి విమర్శిస్తుంటాము. వాళ్ళని వేలెత్తి చూపిస్తుంటాం. మనం ఎప్పుడు ఒక వ్యక్తిని వేలెత్తి చూపిస్తున్నామంటే మరో 4 వేళ్ళు మన చేతికి ఉన్నటువంటి మరో 4 వేళ్ళు మనం చూస్తున్నాయి. అంటే అతనిలో ఒక దుర్గుణం కనిపించిందంటే మనలో ఒక 4 దుర్గుణాలు మనలో ఉన్నట్టు. అతనిలో ఒక సుగుణం ఉందంటే మనలో 4 సుగుణాలు ఉన్నట్టు. అంటే అది గనక మనం పట్టుకోగలిగితే గనక ఎదుటి మనిషిని మనం వేలెత్తి చూపించడం అనేటువంటిది, విమర్శించడం అనేటువంటిది జీవితంలో ఎప్పుడు చేయం. ఎందుకంటే అక్కడ చూపించినప్పుడు వెంటనే మనలో ఉన్నటువంటి 4 మనకి బయటికి రావాలి. మనలో ఉన్న 4 దుర్గుణాలు గాని, లేకపోతే ఆ విమర్శతత్వం అనేది గాని బయటపడటం అనేది చాలా అవసరం అన్నమాట అది. కాబట్టి ఏంటంటే ఎప్పుడైతే ఎదుటి వ్యక్తిలో నువ్వు ఒక సుగుణాన్ని, ఒక ఆదర్శాన్ని ఒక ఆదర్శ వర్తనాన్ని మనం చూస్తామో అప్పుడేమనిపిస్తుందంటే మనలో అసూయ అనేటువంటిది ఉండదు. అంటే అసూయ ఉండకపోవడం అనే కాదు. అంటే వాళ్ళంత గొప్పగా ఉన్నారే మనం లేనిపోని చెప్పి మనలో ఒక ఇన్ఫీరియారిటీ కాంప్లెక్స్‌ని గూడా మనం చేసుకుంటాం కూడా తప్పు కాదు. మనం తప్పుగాను అంచనా వేసుకోకూడదు. అలా అని చెప్పి ఎదుటి వాడిని చాలా గొప్పగాను మనం అంచనా వేయాల్సిన అవసరం లేదు. ఎదుటి వ్యక్తిలో ఉన్నటువంటి ఒక మంచిని మనం రిసీవ్ చేసుకుంటే మనకు కావాలి తప్ప, దాన్ని చూస్తూ మనం అసూయ చెందుతూ మనం ఏదో అయిపోవటం అనేటువంటిది అది మంచిది కాదు. కాబట్టి మనం ఇతరులను విమర్శిస్తూ మనం ఏం కోల్పోతున్నామో మనకెరుక. సో, నేను మీకు ఇప్పుడు చెప్తున్నా ఇది ఒక 4, 5 క్వెషన్స్ ఉంటాయి గానీ, ఈ 4, 5 క్వెషన్స్‌ని గనక మీరు ఈరోజు ఏదో సందర్భంలో మిమ్మల్ని మీరు గనక మీలోకి మీరు చూసుకోగలిగితే గనక, ఇందులో ఇందులో ఉన్నట్టు మనం ఎటువంటి మనం జీవితాన్ని లేతే ఎటువంటి వర్తనాన్ని మనం సాగిస్తున్నాం అనేటువంటిది మనకు తెలుస్తూనే ఉంటుంది. దానికోసం ప్రయత్నం కూడా చేయం తప్పేం లేదు. మనం కళ్ళు మూసుకొని మనం చూసుకుంటూ ఉంటాం. మన ప్రతి ఒక్కరితోటి ఉన్న బంధం ఇప్పుడు నాకు గురువుగారితోటి ఉన్న బంధం ఏంటి? మా ఇద్దరికి మధ్య ఉన్నటువంటి ఫ్రెండ్‌షిప్ ఏంటి? ఏ విధంగా నేను యాక్సెప్ట్ చేస్తున్నాను? ఏ విధంగా నేను యాక్సెప్ట్ చేయలేకపోతున్నాను? మాస్టర్ గారితోటి ఉన్నదేంటి నాకు? మాస్టర్ గారు నేను ఏ విధంగా ఎటువంటి విధంగా నేను యాక్సెప్ట్ చేస్తున్నాను ఆయన్ని? లేదా ఏ విధంగా నేను రిసీవ్ చేసుకుంటున్నాను? ఆయన నుంచి నేనేమైనా ఆశిస్తున్నానా? ఆశిస్తుంటే ఆ ఆశించడం అనేది దేనికోసం జరుగుతోంది? కేవలం నా కోసమే జరుగుతోందా? లేదా నా చుట్టూ ఉన్న వాళ్ళ కోసం జరుగుతోందా? లేదా ఒక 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 యూనివర్సల్ కాన్సెప్ట్ తోటి జరుగుతోందా? అనేటువంటి దాన్ని గూడా ఇవన్నీ మనలోకి మనం చూసుకుంటాం అనేటువంటిది అది. అది నీలోకి నువ్వు చూసుకోమంటే ఏదో కళ్ళు లోపలికి మన కనురెప్పలు మూసుకొని లోపలికి కూర్చున్నంత మాత్రం మనలోకి మనం చూసుకున్నట్టు కాదు. ప్రతి కోణంలోనూ మనలోకి మనం చూసుకుంటాం అనేటువంటిది చాలా అవసరం. మనం అభద్రతా భావంతో ముసుగులు తన్ని బ్రతుకుతున్నామా? ముసుగు తన్నటం అంటే ఏంటి ఇక్కడ? ఒక పదాన్ని ఎందుకు ఉపయోగిస్తారంటే ఇందులో మీకు ఎక్కడికెక్కడికి ఒక పదం కొత్తగా ఉంటూ ఉంటుంది. మామూలుగా మీకు అనిపిస్తుంది గానీ, దానికి ఒక మీనింగ్ చాలా ఎక్కువ ఉంటుంది. ముసుగు తన్నటం అనేది ఎప్పుడు జరుగుతుందంటే, మనిషిలో ఒక బాధ్యత రాహిత్యాన్ని, బాధ్యతల్ని తీసుకోకపోవటం అనేటువంటి ఒక దానాన్ని చూపిస్తూ ఉంటుంది. బద్ధకాన్ని చూపిస్తూ ఉంటుంది. పట్టించుకోని తనాన్ని చూపిస్తూ ఉంటుంది. ఆ ముసుగు తన్నటం అనేటువంటిది. అందుకని ఇక్కడ ఏం చేశాను నేను, ఈ ఇన్‌సెక్యూరిటీ ఫీలింగ్ నాకేదో ముసుగు తనటం అది అంటారు అసలు. యాక్చువల్లీ ఏంటంటే మనం సైకలాజికల్‌గా కూడా ఏంటే మనం మునగ తీసుకొని పడుకుంటాం అంటే ఏంటంటే, వాటికేంటి ఏం చేస్తారంటే ఎప్పుడైతే మనిషి అట్లా మునగ తీసుకొని పడుకున్నాడంటే, ఆ మనిషిలో ఒక అభద్రతా భావం, ఇన్‌సెక్యూరిటీ ఫీలింగ్ ఉంది మనిషిలో. ఆ ఇన్‌సెక్యూరిటీ ఉండటం వల్ల ఏంటంటే మనిషి ఆహ్, చక్కగా హాయిగా కాళ్ళు చాపుకొని పడుకోలేడట. కాళ్ళు ముడుచుకొని పడుకుంటానికి కారణం ఏంటంటే, ఇన్‌సెక్యూరిటీ ఉన్నప్పుడు అది సాధ్యమవుతుంది. ఆ ఇన్‌సెక్యూరిటీ అనేది ఏ విధంగా కావచ్చు. అది హెల్త్ పరంగా కావచ్చు, సైకలాజికల్‌గా కావచ్చు, సోషలాజికల్‌గా కావచ్చు, ఏ విధంగా కావచ్చనమాట. సో, మనలో ఏంటి ఆ ఇన్‌సెక్యూరిటీ అనే ఫీలింగ్ ఎప్పుడైతే ఉంటుందో, మనం సరైనటువంటి వర్తనాన్ని మన ప్రాపంచిక వర్తనాన్ని మనం సాగించలేం. కాబట్టి ఆ ఇన్‌సెక్యూరిటీని వదిలేసుకోవడం అనేటువంటిది మనకి చాలా ముఖ్యం అన్నమాట మనకి. ఆ అభద్రతా భావం నుంచి మనం బయటకి రావాలి ఆ ఇన్‌సెక్యూరిటీ నుంచి. మనం భయవర్తనంతో మనుగడ సాగిస్తున్నాం. అలాగే అంటే అంతేనమాట. ఆ భయపడుతూ ఫియర్ కాంప్లెక్సిటీ అనేటువంటిది పనికిరాదు. అక్కడేమో ఇన్‌సెక్యూరిటీ, ఇక్కడేమో ఫియర్ కాంప్లెక్సిటీ. మనలో ఆ ఫియర్ కాంప్లెక్స్ ఉన్నా గూడా మనం సరిగ్గా అనుకున్న విధంగా జీవించడం అనేటువంటిది సాధ్యం కాదు. ప్రవర్తించడం అనేది సాధ్యం కాదు. కాబట్టి భయం అనేది అవసరం లేదు. ఏ పని చేయాలన్నా భయపడాల్సిన అవసరం లేదు. ఏమవుతే మహా అవుతే అది మనం అనుకున్నది కాకపోవచ్చు. దాని గురించి పెద్ద పట్టించుకోలేదు. ఒక్కటైనా మనం చేయాల్సిన జీవితంలో బోలెడున్నాయి. చాలా ఉన్నాయి. కొన్ని వందలు, వేలు, లక్షలు మనం చేస్తుంటాం. మనం చేసిన పనులు కొన్ని పోతుంటాయి. అయిపోతూ ఉంటుంది. మనం ఒక గ ఒక గంపెడు ఏదో పండ్లో ఏవో తీసుకొస్తే, అందులో మూడో నాలుగో కుళ్ళిపోవటమో ఏదో జరుగుతుంది. అంత మాత్రాన మొత్తం అంతా మిగతా తినడం మానేస్తున్నామా? కాదు గదా! సో, మిగతా వాటితోటే మనం ఆనందపడుతున్నాం, తృప్తి పడుతున్నాం. అదే విధంగా అంటే కొన్ని ఎక్కడో జారిపోయినంత మాత్రాన వాటి గురించి ఇది ఇట్లా జరిగింది గదా! అని చెప్పి అనుకుని మళ్ళీ రెండోసారికి జాగ్రత్త పడటమే తప్ప, దాని గురించి మనం తక్కువ చేసుకొని చూసుకుంటాం గానీ, లేకపోతే మనం ఏదో కోల్పోయాం అనుకుంటాం అనేటువంటిది గానీ పనికిరాదు.
కాబట్టి మనం భయవర్తనంతో మనుగడ సాగించడం అనేటువంటిది పనికిరాదు. భయం అనేటువంటిది అసలు ఏ కోశాన కూడా మనకు వద్దు. దేన్నైనా కూడా ధైర్యంగా ముందుకు ఎడుకుంటూ వెళ్ళటమే. అందులో ఏంటంటే, మనం చేసిన పని కూడా అది మనకు సంబంధించింది అనుకున్నప్పుడు దాని మధ్య ఏంటంటే ఒక పైన మనం చెప్పుకున్నట్టేంటి ఆ ఫ్రెండ్‌షిప్ అనేటువంటిది, ఆ ఫ్రెండ్‌షిప్ బాండ్ అనేది ఏర్పడుతుంది. సో, అదేంటి అది వేరు, ఇది నేను వేరు కాదనుకుని ఎప్పుడైతే అవుతామో, అప్పుడు చాలా సులభంగా మనం దాంతోటి మమేకం కలుగుతాం. ఆ పని చేయగలుగుతాం మనం. అది చాలా ముఖ్యం. ఈ పైన చెప్పుకున్నటువంటి ఈ ఫియర్ కాంప్లెక్సిటీ, ఇన్‌సెక్యూరిటీ ఫీలింగ్స్ లేకపోతే క్రిటిసిజము లేకపోతే జెలసీ ఇట్లా ఇవన్నీ ఏవైతే చెప్పుకుంటూ వచ్చామో, వీటన్నిటికి మనం అవును అన్నదే సమాధానం అయితే, మనం ఆశిస్తున్న అభయవర్తన అంతరార్థం ఏమిటి? సో, ఇప్పుడు లేదు నేను నిజంగానే భయపడుతున్నాను. నిజంగా నాకు ఇన్‌సెక్యూరిటీ ఉంది. లేకపోతే నాలో జెలసీ ఉంది. లేకపోతే నాకు క్రిటిసిజం చేసే గుణాలున్నాయి. ఇవన్నీ అనుకున్నప్పుడు మనం ఒక ఒక కంఫర్ట్ లివింగ్ అనేటువంటిది మనకెలా సాధ్యమవుతుంది? సాధ్యం కాదు. కదా! కాబట్టేంటి వీటికంటే ఇవన్నీ లేనప్పుడు నీకు ఒక కంఫర్ట్ లివింగ్ అనేది సాధ్యం. ఇక్కడ తర్వాత ఈ వాక్యంలో మళ్ళా ఇంకొక పదాన్ని మీరు చూడగలరు గుర్తుపెట్టుకోవాలి. అభయవర్తనం. మామూలుగా ఏంటి అభయ హస్తం అనేటువంటి పదం మనకు తెలుసు. అంటే ఒక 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 దేవతా విగ్రహాన్ని చూసినప్పుడు అభయహస్తం ఉన్నట్టు. లేదా ఇప్పుడు ఉన్నటువంటి కొంతమంది స్వామీజీలు గాని, కొంతమంది గురువులు గాని చేస్తంటే అట్లా ఒక అభయహస్తంతోటి అలా చూపిస్తూ ఉంటారన్నమాట. ఏదో నేను కూడా ఒక దేవుడితోటో, దేవతతోటో ఈక్వల్‌గా అన్నట్టు అన్నట్టు. అక్కడ అంటే అభయహస్తం ఇవ్వడం అంటే ఏంటి? నీ గురించినటువంటి బాధ్యత అనేటువంటిది నేను తీసుకుంటున్నాను. నీకు ఎటువంటి భరోసా ఇవ్వటం, జీవితానికి కావాల్సిన ఒక భరోసా ఇవ్వటం జరుగుతూ ఉంటుంది. సో, ఇక్కడ చెప్తోంది ఏంటంటే, ఒకళ్ళు ఇచ్చేటువంటిది కాదు భరోసా అనేది. నాకు మాస్టర్ గారు అక్కర్లేదు, గురువు గారు అక్కర్లేదు, లేకపోతే ఇంకోటి ఎవరు అక్కర్లేదు. నా వర్తనమే నాకు అభయాన్ని కలగజేయాలంట. అంటే భయం లేనటువంటి తనాన్ని నాలో రావాలి నాకు. అందుకని ఇక్కడ అభయ వర్తనం అనేటువంటి భయం లేనటువంటి వర్తనం అనేటువంటిది చెప్పాను. అంటే ఈ పదం వేస్తున్నప్పుడు కూడా ఇక్కడ రాస్తున్నప్పుడు కూడా ఈ పదం నాకు వచ్చిన వెంటనే ఆ అభయహస్తం అనేటువంటిది నా కళ్ళ ముందు మెదులుతున్నప్పుడు అభయ వర్తనం అనేటువంటిది చెప్పాను. అంటే ఇక్కడ ఏంటంటే డిపెండెన్సీ లేకుండా నా జీవితాన్ని నేను తీర్చిదిద్దుకోవటం అనేటువంటిది ముఖ్యం. ఇండిపెండెన్సీ అనేటువంటిది ఇక్కడ ఏర్పడుతుందన్నమాట. సో, అందుకని ఇక్కడ ఈ అభయవర్తనం అనేటువంటి పదానికి ఉన్నటువంటి ఇంపార్టెన్స్ ఏంటంటే, నేను డిపెండెంట్. నా జీవితం డిపెండెంట్. ఐ యామ్ నాట్ డిపెండెంట్ ఆన్ ఎనీబడీ, ఎనీవన్. లెట్ ఇట్ బి ఈవెన్ ద ఆల్మైటీ కావచ్చు. ఏదైనా కావచ్చు. దీని మీద నేను డిపెండ్ అయ్యలేను. నా వరకు నన్ను నేను తీర్చిదిద్దుకోగలను అనేటువంటి ఒక ఆత్మవిశ్వాస ప్రకటన కోసం పెట్టినటువంటి పదమే తప్ప ఈ అభయవర్తం అనేటువంటిది ఇంకోటి కాదు.